휴일인 내일은 낮 기온이 오늘보다 더 오르면서 온화하겠습니다. 그만큼 일교차는 크게 벌어지겠는데요. 내일 서울은 아침에 12도로 쌀쌀하게 출발해 한낮에 24도까지 오르며 포근하겠고요. 일요일에는 낮 기온이 20도로 떨어지며 일교차가 덜하겠습니다. 또 주말 비 소식도 보시면 토요일에는 전남 해안과 제주에 비가 내리다가 일요일에는 그 밖의 남부지방에도 확대되겠습니다. 모레 내릴 비의 양은 전북과 경북에 5에서 10mm, 전남과 경남에 5에서 30mm 예상되고 제주도에는 최대 60mm의 비가 예상됩니다. 한편 내일 새벽부터 아침 사이에는 내륙 중심으로 짙은 안개가 끼겠는데요. 이른 시간에 이동하신다면 운전 조심하시기 바랍니다. 또 당분간 제주 해안에는 너울성 파도가 유입되는 곳이 있어서 해안가에서 안전사고에 유의하셔야겠습니다. 이어서 자세한 내일 기온입니다. 전주와 광주는 한낮에 25도로 오르며 초여름처럼 포근하겠고요. 인천은 13도에서 출발해 23도로 오르겠습니다. 경기 북부 아침 기온 9도 안팎 기록하겠고 경기 동부 낮 기온 23도 안팎으로 오르겠습니다. 경기 남부 용인은 아침에 9도, 한낮에 23도로 일교차 크겠습니다. 바다의 물결은 서해와 남해상에서 높게 일겠습니다. 다음 주 초반에는 동해안과 제주 중심으로 비가 내리겠습니다. 날씨였습니다. 감사합니다.